오늘 이렇게 좀 깜짝 놀라실 분이 맞죠? 저희 이제 이 운동 유튜버 중에서 이제 초대형 아니다. 대여를 나갔습니다. 그래서 이제 총총님 아, 이제 저희가 초대를 했고, 사실 이제 총총님이랑 오늘 지금 운동 촬영을 하기 전에 몇 가지 조금 진지하게 얘기를 나눴고, 이 부분이 만약에 성사가 되면 아마 많은 분들에게 조금 적지 않은 어떤 울림이 있을 수 있는 프로젝트가 될 것 같긴 해요. 네, 서로 보니까 나이가 두가이시더라고요. 호랑이 네, 서로 친구인데 서로 친구지만 서로 길은 같지만 방법은 다른 걸 사용하거나, 또는 서로 친구지만 서로 다른 길을 갈 수도 있는, 네, 목적은 같지만, 그래서 이 가운데서 분명히 다른 점 또 같은 점 있을 수 있겠죠. 그래서 오늘 촬영이 좋은 인연이 되기를 바라면서 일단은 촬영을 시작을 할 거고요. 오늘 이제 저희 세로이즘에서 촬영을 하고, 오늘 일단 처음 진행하는 루틴에 있어서 후면을 먼저 진행을 하는데, 바벨 벤트 오버로 승모랑 후면을 좀 자극을 해서, 승모근 쪽을 자극을 해서 조금 먼저 향후 진행되는 어깨 운동을 하는 데 있어서 견갑에 대한 좀 안정화를 도울 거고요. 그래서 바벨 벤트를 치고, 그 다음에 너틀 팩덱을 통해서 후면을 조금 더 집중도 있게 펌핑을 유도를 하고, 그 다음에 덤벨 프레스 들어가시나요? 예. 네. 사진이 안 나고 바로 프레스를 들어가요. 그쵸. 덤벨 프레스 들어가고, 그 다음에 아스날 숄더, 아스날 숄더로 이제 메인으로 한번 쳐보고, 덤벨 프레스랑 아스날 숄더로, 그 다음에 레터럴을 쳐고, 그 다음에 MTS 숄더 원암을 통해서 어깨를 마지막으로 털고, 네, 이렇게 해서 어깨를 끝내면 그 뒤에 반드시 가슴 종목을 두 종목은 꼭 들어가줘요. 왜냐면 어깨를 했을 때 윗가슴이 항상 쓰이기 때문에 윗가슴 위주로 가슴을 두 종목도 털면 쉽게 또 털더라고요. 아시다시피 총총님은 좀 되게 유쾌하시고 재미있게 방송을 하시는 편인데, 저희는 또 아시다시피 좀 다큐식으로 항상 가죠. 그래서 그냥 편하게 서로 운동을 어떻게 하는지, 그래서 항상 유쾌하지만 그냥 또 오늘도 무편집으로 진행을 하도록 하겠습니다. 그럼 일단 바벨 벤트로 가볼까요? 제가 그래서 지금 되게 다큐식으로 하시길래 원래 이 방송에 다 다큐멘터리냐고 말하는데 바로 말씀하셔요. 맞아요. 그렇게 한번 진행하겠습니다. 아, 지금 이제 시즌 계속 중이시죠? 네, 지금 그렇죠? 시즌 7월 달도 대회가 있어서. 그렇죠. 네. 그래서 굳이 어렵게 허리에 부담 있게 하지 말고, 복부를 편하게 대서 바벨 벤트의 목적만 진행을 하도록 하겠습니다. 이거 이제 한국에서는 잘 볼 수 없는 흔치 않은 멋이. 네, 그렇죠. 이게 근데 또 재밌는 게 국산 거예요. 아, 비싼 거예요? 네, 이게 외국 것도 있어요. 되게 많거든요. 근데 저희가 아스날 거도 써보고 외국 거도 써봤는데 이 조절이 안 돼요. 맞아요. 아스날이 이 조절이 안 돼서 상당히 불편해요. 네, 근데 이게 이 조절이 돼서 저는 바벨로우를 사실 여기서 하거든요. 이거 딱. 그래서 진짜, 이거 진짜 잘 돼요. 진짜 바벨로우 진짜 기가 막히게, 언더로도 기가 막히게 잘 돼서 여기서 일단. 사실 요즘에 바벨로 이 후면 잘 안 하시죠? 그쵸? 후면 어깨요? 네. 후면 어깨 바벨로? 그쵸. 요즘엔 잘 안 해요. 저도 잘 안 하다가. 근데 예전에 했었어요, 저도. 네. 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 열. 하나, 셋, 넷, 다섯. 오, 딱 봐도 좋아. 딱 들어가는 게 딱 맛있어 보이네. 한번 해보겠습니다. 이거 좀 탐나는데. 편하게. 발도 편하게 앞뒤로 한번 움직여 보시면서 하나, 둘, 셋,
넷, 다섯, 여섯, 일곱, 여덟, 아홉, 열. 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 열. 하나, 둘, 셋, 넷, 다섯. 오 너무 좋은데. 괜찮죠? 편하죠? 너무 편하고 훈련이 와 하다 이렇게 하면 제가 허리가 아팠었거든요. 이렇게 해서 저도요. 훈련을 하려고 하면 바벨로가 아니니까. 네. 오 근데 이거는 훈련 딱 아, 놓고 진짜 이거 진짜 바벨로 기가 이거 막히게 저 집에 갖고 가고 싶은데 이거 하나 어디 선물로 아 사요. 100만 원. 한 번만 뺄게요. 괜찮죠? 네. 편하니까. 하나 둘 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 열. 하나, 둘, 셋, 넷, 다섯, 여섯. 후. 이제 옷 위로 수영이 딱 올라오는 거예요. 아, 그래요? 껍질이 벌써. 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 열. 굿. 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 열. 잘 와요? 네, 좋은데요? 아, 지금 입으신 이거가 지금 이제 협찬으로 네, 맞아요. 하고 네, 하신. 맞아요. 네. 아, 어디 거죠 이게? 이게 HDX. 아, 너무 잘 어울리시는데요? 아, 네, 맞아요. 좀 껍데기 돼서 옷을 아, 좀 덮이긴 했지만 갖고 있습니다. 요즘에 지금 지금 대회가 저번 주에 끝나셨죠? 2주 됐어요. 2주 요? 네, 좀 먹어갖고 좀 덮이긴 했는데. 스트랩 있으세요? 스트레 지금 없는데 집에 아, 안 제가 써도 될것 스트랩 같아요. 가져오겠습니다. 잠시만요. 엄청 무겁게 두 장을 끼워버리시네. 등 운동하는 무게인데 이거. 어깨 운동하는 무게가 아니네. 아 이때도 계속 찍고 계시는 건가요? 아 이거 진짜 완전히 날것 그대로네요 이 방송에. 생방도 아니고 그냥 녹화 방송을 이렇게 계속 이거 이렇게 색다르고 괜찮아요. 계속 찍고 계신데요? 이게 확실히 근데 이게 운이네. 오디오가 안 비게 계속 말씀을 해주신다. 너무 비교해서 야. 음악이 흐르면 좀 그래서. 오디오가 안 비네. 두 세트만 더. 네. 또 어디 가시죠? 아니, 계속 어디 가세요? 아까 엄청 무겁게 하시네요 이거. 이게 확실히 앞에 지지가 되니까 편하더라고요. 허리가. 네, 허리가 안 아프니까. 네. 바벨로 너무 잘 나가요. 허리 진짜. 그러니까 보통 소면은 이렇게 수평으로만 많이 네, 하잖아요. 네. 근데 이게 아래서 끌어올리니까 확실히 무게 전달이. 아무래도 더 네. 하시구나. 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 열. 하나,
셋, 넷, 다섯. 확실히 등이 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 열. 여기만 가까이. 하나, 둘, 셋, 넷, 다섯. 이렇게 붙자. 중간 스트레이 풀어져갖고 아유 오른쪽이요. 오 진짜 이렇게 하니까 허리도 안 아프고 무게감 쉴 수 있으니까 그쵸. 진짜 좋은 것 같은데요. 현우야. 등 위에 승모근까지는 쓰이고 맞아요. 같이 쓰면서 그래서 이제 나중에 어깨 들어가도 네. 흔들리지가 않더라고요. 승모가 잡아버리니까. 좋죠. 오늘 원래 운동 쉬는 날인데 맞아요. 네, 쉬는 날인데 이렇게 하는데 너무 되게 재밌고 잘 좋아요. 돼요? 딱 느낌이 딱 오늘 와요. 오늘 어깨 운동 즐겼다. 약간 이 느낌이 딱 오기 때문에 역시 다르네. 여기 저는 햇빛이 딱 보이는 헬스장이니까 제가 원래 강남 쪽에서는 다 지하에 있거든요 헬스장이. 그래서 진짜요? 햇빛을 못 봐요. 근데 사람이 되게 우울해지고 되게 아. 다운해지는데 이렇게 햇빛을 보면서 운동하면은 되게 맞아요. 잘 돼요. 다르죠. 네. 맞아요. 딱 이렇게 할만 해도 진짜 달라요. 새로이지. 아, 5층에 있는 새로이지. 역시 이렇게 고층에 있어야 되면 운동이 더 잘 됩니다. 몸이 훨씬 더 좋아질 수 있어요. 원래 대표님 좀 진지하시는 편인가요? 오늘 항상 매사에 아 진지하신 진지하시는 친구도 별로 없고 이쪽 계통의 친구가 거의 아. 없어요. 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 열. 하나. 요거 한 세트 더 하나요? 끝. 끝. 마지막. 네. 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 열, 하나, 둘, 하. 오케이. 그리고 세로이즘이 이게 그 원판 이제 막 던지고 저는 그냥 던지고 바로 접근한다고. 그냥 네, 그냥 아웃입니다. 올 때 되게 긴장 많이 하고 왔어요. 제가 바로 사연하라. 던지는 스타일. 아니, 던지지 않는데 살짝 이렇게 툭 놓는 스타일이라. 저 이제 기구를 사용하면서 소리가 나는 건 어쩔 수 없는데 네. 딱 봐도 네. 너무 던진다. 왜냐면은 그렇게 해서 한 명이 시작하게 되면 수백 명이 이제 시작을 맞아, 하죠. 맞아. 다 따라. 그러면은 아무리 좋은 기구여도 망가지죠. 유격이 그때부터 틀어지는 거는 삽시간이기 때문에 기구의 컨디션 때문에 저는 그래서 그럼 간혹가다가 이제 제가 뭐 예민하거나 아니면 귀가 좀 심각하게 예민하다 이렇게 하시는 회원분들이 있는데 그게 아니라 진짜 그게 이제 수백 번 하다 보면 기구의 상태를 그렇죠. 잘 컨디션 유지하기 때문에. 때문에. 컨디션 때문에. 네. 저희 가족분이 계시라서. 네, 그게 어려운 되게 커요. 전 두 달마다. 이거 리버스. 알죠? 네, 리버스 네, 팩 네. 덱. 그래서 리버스 팩 덱으로 어깨 후면을 진행하는 동시에 처음에 두 세트는 더블로 그래서 페이스풀까지 같이 진행을 해서 펌핑 운동하고
맛집이다. 와, 조명 맛집, 자연감 맛집. 되게 중요하거든요. 사실 이런 게 헬스장에서 이런 조명이랑 이 거울, 자연감 그 조합이 내 몸을 거의 한 3배는 더 큰 게 보일 수 있게 해주기 때문에 네, 그런 뽕에 약간 차서 운동하면 더 운동이 잘 됩니다. 힘이 없어서. 아, 이거 컴파운드 세트 네, 맞죠? 컴파운드. 네. 제가 라운딩 숄더가 네. 심한 편이어서 소흉근의 단축이 심해요. 그래서 후면을 하지 않고 전면 어깨부터 이제 보통 이제 프레스는 전면이잖아요. 네. 후면을 하지 않고 이제 전면부터 무게를 과하게 치기 시작하면 일주일 가까이 가슴 운동이 잘 안 되더라고요. 왜냐면 같이 먹으니까. 그래서 후면을 통해서 뒤에를 완전히 다 쫀쫀하게 열어놓고 이제 어깨를 들어가면 측면도 굉장히 잘 먹고 그래서 이제 후면부터. 네. 여기서 이렇게 먹는 거구나. 아, 오, 이거 딱 그냥 보기만 해도 지금 딱 보는데 네. 제 어깨가 딱 펌핑되는 느낌이 났어요, 진짜. 오, 되게 좋아 보이네. 쭉 완전 끝까지 가져가지고. 아래에서 진짜 위로 당기시는. 대부분 훈련이 다 수평으로 이루어지니까 네. 무게를 쳐도 이제 우리가 수평에서 당기는 것과 그 무게를 아래에서 당기는 거랑은 또 느낌이. 예, 이게 무게 전달 자체가 좀 다르다고 생각해서 후면은 좀 항상 이거 진짜 써본 적이 없어. 이렇게 들어가면 돼요. 그렇죠. 이렇게 들어가서. 원래 후면 하시는 대로 네. 이런 식으로. 먹으면 됩니다. 둘, 셋, 넷, 다섯 천천히, 여섯, 일곱, 여덟, 아홉, 열, 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 코어 잡고 하나, 둘, 셋, 넷, 두 개만, 다섯, 오, 와, 지금. 이것도 하나 구매하고 싶네요. 야, 이거 너무 좋죠. 좋은데요? 와. 우리 방법도 안 제가 해볼까요? 후면을 할 줄 아시기 때문에 그냥 편하게 스윙을 해서 자세는 편하게 그냥 이렇게 하나 그래서 페이스플로 둘, 셋, 턱까지 다섯, 여섯, 일곱, 여덟, 아홉, 열, 더 벌려야 돼. 하나, 그렇죠. 둘, 밖으로 벌리고 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 열. 오케이. 와, 오늘 진짜 이 두 가지만 해도 진짜 많이 배웠어요. 많이 배우는데. 진짜 안 해보던 동작들인데 지금 너무 잘 먹어요. 저도 원래 팩덱 하려다가 이거는- 오늘 같은 걸로 감사합니다. 지금. 같은 네. 팩덱스 준비를 했습니다. 그래서 똑같이 근데 몸이 저보다 제가 훨씬 초대를 했기 좋으셔가지고, 때문에 네. 더 잘 어울리시네요. 저는 이제 무게가 무거워질수록 평행이 아니라 살짝 네, 요렇게. 돌림. 얘를 좀 왜 우리 덤벨도 무거운 거 잡을 때 이제 좀 더 편하게 네. 이렇게 하잖아요. 그래서
셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 열, 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 열, 하나, 둘, 셋, 넷, 다섯. 원래 피지크 네. 하셨던 거죠? 그쵸, 원래 이제 그거. 크피로 이제 바꾸시는 거예요? 네, 이제 내년에 헬피로 같이. 네, 저도. 근데 쉽지가 않네요. 하체가. 그쵸, 하체가 네. 피지크 하시는 분들 이제 밸런스가 이제 상체 많이 네. 몰빵이 돼갖고 그만큼 또 이제 하체를 또 해야 되니까. 저도 사실은 하체를 매일 해요. 아, 지금 매일 하세요? 네. 부족한 근신 경계를 깨우는 게 먼저라고 그쵸, 생각을 하기 저도 때문에 생각해요. 섣불리 2번 들어가서 강하게 치는 것보다 이렇게 자주 여러 번 이렇게. 그렇죠. 근신 경계를 먼저 가져가는 게 온전하죠. 그래서 주로 그러면 이제 보통 앞다리 3번에 네. 뒷다리 2번 정도 들어가거든요. 아, 그러면은 앞다리 3번 할 때 보통 한 번 정도는 진짜 익스텐션만 그런 식으로. 네, 한 20세트 넘게 해요. 근데 이제 다음날 반드시 회복이 돼야 되는 그 정도의 딱 세트로만 하니까 오히려 저는 지금은 제 수준에서 되게 더 좋아요. 막 한 번에 폭발적으로 바로 때려서 그게 도저히 네. 질려서 질리지. 들어가는 게. 들어가는 하나, 둘, 코 잡고 둘, 셋, 넷, 진동 없이 다섯, 여섯, 일곱, 여덟, 아홉, 열. 하나, 둘, 셋. 여기 올리고, 하나, 둘, 셋, 넷, 접어주고, 다섯, 여섯, 마지막. 이렇게 돌려서 하니까 좀 돌려서 하면 또 느낌이 또 많이 다르네요. 좋아서. 이게 후면이 보통 이렇게 하면은 길어지는데 네, 맞아요. 잘 보시면. 네. 네. 근데 튀어나오게 하려면 중립 뮤트를 해요. 들어서 이렇게 네. 해서 그래야 이제 가지고. 튀어나오고 그 다음에 이제 이렇게 하면 길게. 그리고 하나, 둘, 셋, 넷, 다섯, 여섯, 얼굴까지 강하게, 일곱, 여덟, 몸 앞으로 가면서, 그렇죠. 하나, 둘, 셋, 넷, 마지막, 다섯, 여섯, 굿, 일곱, 여덟, 아홉, 열. 오케이. 너무 좋은데 진짜. 와, 좋은데요? 느낌이 진짜 좋아요. 한 세트만 더. 네. 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 열. 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱. 손을 그렇죠. 굿. 오케이. 끝. 끝.
바로. 여기 바로 이렇게. 또 올리신 건가요? 안 올렸어. 갑자기 이거 보고 확 올라간 거지. 둘, 그렇죠. 중심만 잡고. 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 열. 하나, 둘, 셋, 넷, 다섯. 오케이. 이제 줄게요. 네. 오. 한 번 더. 한 번 더. 오케이. 하나, 굿. 지금 굿. 둘, 셋, 넷, 다섯, 여섯. 천천히 밀어주고. 여섯, 일곱, 여덟. 쪼여줘. 아홉. 쪼여. 열. 하나, 둘, 셋, 넷, 다섯. 근데 왜 저만한테 뭐라 한 거죠? 저거 아까 한번 하셨는데. 이상한데. 오, 너무 좋아요. 홈핑이 오. 자, 그 다음에 이제 덤벨 프레스. 덤벨 프레스. 오, 걔가 제가 홈핑이 진짜 너무 잘 되는데 이거. 저도 홈핑이 잘 되는데. 네. 프레스를 가면 돼요. 네, 덤벨 프레스로. 이게 옷이 등이 좋은 사람들이 이 옷이 엄청 잘 어울립니다. 일부러 이렇게 만든 거죠. 본인 등이 등이 좋으니까. 가슴은 가리고. 근데 입자마자 알았어. 이게 여기가 좋으니까 본인이 디자인할 때 내가 여기에 참여한 거야. 나 이거 좀 길게 해달라. 맞아요. 그렇죠. 맞아요. 이게 다 아시네. 여기서 이걸로 하시죠? 아니요. 보통 숄더 벤치에서 하시죠? 네. 그렇죠? 덤벨 프레스 이렇게 많이 안 해요. 아, 저도 덤벨 프레스 잘 안 하는데 저는 벤치에서. 여기다 하세요. 네, 저는 이제 숄더 프레스를 보통 서서 이렇게 숄더 벤치에서 하시잖아요. 네. 근데 저 같은 경우는 좀 많이 눕혀서. 많이 눕혀서. 그래서 어깨 쪽에 부상 얼마 전에 제가 주사에 다 맞아가지고 그래서 지금 이쪽 능형근 쪽을 쓰면 좀 많이 아프더라고요. 그래서 눕혀서 가슴에 대한 통제를 하고 최대한 여기만 전문만 먹으려고. 근데 저는 또 이것도 저도 이렇게 해볼게요. 괜찮으세요? 근데 되게 안 맞는 분들도 있어요. 와, 완전 거의 진짜 인클라인 같은. 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 열, 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 열. 하나, 둘, 셋, 넷, 다섯, 여섯, 여덟, 아홉, 열. 이건 이제 모으면 절대 안 돼요. 그냥 벌린 상태에서. 네, 모으면 이제 그냥 가슴으로 들어오기 때문에 레인지 자체를 이제 진짜 여기에 레인지로만 걸어버려. 와, 근데 프레스를 레이즈처럼 30개를 하시네. 이게 눕히면 그만큼 또 안정성이 좋아져요. 처음 해보는 거. 벌려놓고. 하나, 둘, 셋, 여기만 집중. 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 열. 하나, 둘, 셋. 좀 더 내리고. 다섯. 올리는 걸 다 안 올려도 돼. 여섯, 그렇지. 일곱,
이렇게. 하나, 둘, 천천히. 셋, 넷, 다섯, 일자, 여섯, 일곱, 여덟, 아홉, 열. 와 이거 좋은데. 괜찮아요? 네 괜찮은데요? 괜찮아? 어깨 가슴으로 생각보다 잘 안 오죠? 하나도 안 돼요. 그렇죠. 네, 그럼 어깨만. 잘하는 거예요. 근데. 아. 근데 그러면 진짜 컨트롤 잘 하시는 거예요. 이거 어. 너무 좋은데요? 안정적으로. 그래서 안정적으로 이 전면만. 오. 전면만. 네, 전면만 좀 딱 들어가는데요. 오. 윗가슴이 들어갈 줄 알았는데 진짜 거의 개입이 하나도 없어요. 가슴 운동을 제가 못하는 건가 그냥. 어깨로 다 들어가는 거. 아 바로 30개. 요즘에 네. 보호대를 진짜 안 차려고 해요. 아 일부러. 왜냐면은 그 혹시 그런 거 못 느끼세요? 네. 사지 중에서 네. 생각보다 전완근이 되게 큰 역할을 한다는 거. 어떤 미적인 거 봤을 때 네. 여기서부터 여기까지 엄청 두꺼운데 맞아요. 전완근 얇은. 전완이 얇으면 맞아요. 끝에서 확 깎이면서 아. 되게 비어 보이잖아요. 맞아요, 맞아요. 근데 그게 제가 버릇이 항상 보호대를 차면서 했거든요. 그러니까 항상 덜 잡게 되고 항상 꽉 잡는 버릇이 없으니까 전완이 그만큼 같이 발달을 못 하더라고요. 그래서 어깨같이 불안한 운동을 할 때는 하는데 나머지 운동을 할 때 웬만하면 이제 전완 다 빼서 하려고. 네. 저는 요즘에서 저도 전완근이 너무 얇고 변 보여갖고 네. 전완근을 따로 빼서 요즘에 하고. 저도요. 네. 저도. 덤벨 바깥쪽이 아닌 안쪽을 좀 잡으셔서. 이쪽을 좀 더. 와, 32kg를 22개를 하시네. 가슴보단 또 레인지가 짧으니까 해보면 알아요. 해볼게요. 해보면. 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 열, 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 야, 대구. 와 근데 진짜 어깨만 딱 먹으면 돼 진짜. 아 그래요? 네. 전면만. 네, 전면 어깨만. 네. 오. 이렇게 해서 진짜 확실히 다양한 방법으로 운동하는 게 중요한 것 같습니다. 우리 살짝 올릴게요. 네. 저는 그만 올려도 될 것 같은데. 다시. 하고 한 세트만 더 하고. 네. 수도 프레스. 슬슬 이제 힘들어하기 시작했고 제가 말이 좀 그렇죠? 네, 말이 좀 줄고 있긴 한데 이해 부탁드립니다. 풀로 가갖고 막 오디오가 비면은 많이 비어버릴 것 같아서. 어깨 운동은 그럼 주에 몇 대 정도 하세요? 어깨 주 2번이야. 두 번. 근데 이제
가슴 할 때 아까 말씀드렸죠. 어깨를 두 종목 해서 두 종목에서 세 종목. 가슴 할 때 그렇게 하고 그다음 어깨 메인 그렇게 하면 이제 두 번. 가슴 어깨가 되게 좋으셔. 가슴이 원래 되게 약점이었어요. 진짜요? 네, 이전 영상들 보시면 가슴이 완전 찐빵이었어요. 진짜로. 네. 신방이면 좋은 거 아닌가요? 호떡 같아야지. 호떡. 신방은 저 이제 거의 납작만두? 그 정도 수준이었는데 이제 가슴의 운동을 아예 다 바꿨어요. 운동 루틴이랑 운동 횟수까지. 그러면서 작년에 급성장했어요. 지금도 가슴은 네. 약점을 그걸 완전히 알아가지고 그렇게 적게 하시더라고요. 네, 그게 진짜 가슴 너무 안 커서 너무 스트레스였는데 둘, 셋, 넷, 어깨 부러지네. 이거 할수 있을까? 인문계 해본 적이 없어서. 오케이. 하나, 둘, 셋, 넷, 다섯, 모으면 안 돼. 여섯, 일곱, 여덟, 아홉, 열, 하나, 둘, 셋, 넷, 다섯. 오케이. 되네. 되네요. 죄송하신 것 같아. 이게 여기 이 입술을 깨물어가고 피 나는 줄 알았어. 한 번 더 가네. 운동 중간에는 그러면은 물만 드시나요? 뭐 다른 뭐 BCA나 뭐 이런 거? BCA는 아예 아예 안 드세요? 안 먹은 지 2년? 그렇고. 중동 중간에 이제 저 같은 경우는 이제 덱스트린. 탄수화물. 네, 덱스트린을 먹고 그다음 EA. 예. 네, 그거만. 근데 그것도 이제 하체하는 날이나 아니면 이제 딱 구강도로. 네, 웨이트 할 때 느낌 있잖아요. 중간에 완전히 이제 꺼졌다 툭 몸이. 꺼진다는 느낌. 네, 그때 이제 그게 오기 전에 이제 섭취하는 편이고 그리고 나서 BCA 중간에 안 드세요? 저는 중간에 오렌지. 오렌지가 BCA라서. 오렌지야. 네, 오늘도 하나 갖고 왔는데. 그래요? 저 한 번도 안 먹어봤는데. 네. 일단 먹어봐야겠네. 네. 오렌지가 BCA 성분이죠? 네, BCA예요. 그렇죠. 네. 진짜 좋으시다. 그래서 일자로 세우는 게 아닌 살짝 약간, 사선으로. 네, 사선. 네. 둘, 넷, 넷,
제가 보면서 좀 느낀 건데 조금 약간 최봉석 선수 닮았어요. 근데 그 말씀을 네. 제가 너무 그분한테 너무 되게 많이 말씀하시네요. 아 그렇죠. 저 닮아서 처음에 최봉석 선수 닮으셨는데 딱 이렇게 그렇죠. 보이더라고요. 네. 엄청 많이 말씀하는데 네. 하나, 둘, 셋, 다섯, 여섯, 일곱, 여덟, 아홉, 열. 오케이. 바로 머신으로 그러면 프레스 갈게요. 오디오 좀 채워주세요. 아 좋네요. 주말에 이렇게 쉬는 날 와서 운동을 좀 하니까 원래 쉬려고 했거든요 오늘. 근데 운동하니까 너무 좋네요. 펌핑도 잘 되고 이게 햇빛 오늘도 날씨도 되게 좋거든요. 그리고 서울에는 지금 벚꽃이 다 졌는데 여기 인천으로 오니까 혹시 날씨가 쌀쌀해서 그런지 벚꽃이 아직도 많더라고요. 그래서 벚꽃도 보고 새로워지면서 운동도 하시고 새로워진 많이 와주세요. 이게 옷이 이쁘네요 진짜. 아 괜찮나요? 다행이다. 거울 찍어봐 볼래? 옷이 진짜 와, 옷이 이쁘네. 아 진짜 잘 어울리세요, 근데 진짜로. 그쵸? 네. 옷이 진짜. 이 옷이 딱 잘 어울리시는 거 같아요. 썸네일. 진짜 어깨 진짜 좋네. 지금 들고 계시면 이거 이게 몸이 다 작아지고 있네. 이거 재질이 너무 좋은데요. 재질 근데? 괜찮죠? 네. 너무 좋고. 이거 안 치셔도 돼요. 저희가 바로 그대로. 몇 킬로 낄까요? 20kg. 20kg. 옆에다 10kg짜리 그냥 두셔도 돼요. 아스날 숄더는 평소에 있으세요? 네, 거기 MK 있어서 제가 운동하는 것도 있어갖고 자주 하세요? 자주는 안 해요. 그럼 근데 주로 패러를 잡고 좀 많이 하거든요. 이걸로. 네. 패러롤로요? 네. 완전 전면 어깨로 해서. 요 어깨를 잡으면 조금 제가 느낌을 잘 못 잡더라고요. 그래서 거의 한거 그러면은 패러롤로 하시고 네. 각자 편한 걸로. 네. 네. 자기가 편하게 맞으니까. 엄지 손가락을 봐. 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 열, 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 열. 하나. 수축을 좀 일부러 다 안 가져가시는 편이에요. 네. 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 열. 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 열.
이거 아 이거 그거. 제가 있는 헬스장이랑 느낌이 다른데. 아 그래? 아 진짜로. 아 그래요? 그 부드러운 그 느낌이랑 아, 유격이 딱 맞으니까. 아 그래요? 와, 혹시 머신 컨디션이 좋은 아, 거예요? 다르구나. 아, 이 관리가 진짜 이만큼 중요한 거네. 그쵸. 좀 좋으면 진짜 다르긴 해요. 들어보자마자 와 이거 다르다가 딱 느껴져요. 되게 엄청 좋은 헬스장을 몇 군데를 가봤었는데 네. 머신이 되게 좋아요. 네, 머신이 좋은데 좋죠. 그걸 이제 어떤 데는 진짜 야 이거는 이 머신 쓰느니 안 쓰는 게 낫겠다 할 정도로 관리가 안 돼 있어서. 안 되니까 그런 거 보면 좀 안타깝긴 하죠. 그렇죠. 좋은 머신인데 관리가 안 돼서 진짜 완전히 느낌이 큽니다. 그래서 제가 그 밀리터리 할 때 안으로 퍼서 잡는? 네. 그래서 저는 머신을 할 때는 항상 그걸 먼저 잡아요. 아, 네, 안으로 약간 이렇게? 퍼서 아. 네, 그 느낌을 항상 잡고 시작하는 편이고 이제 사람마다 다른데 저 같은 경우는 이제 이거를 이렇게 다 올리면 네. 이 견갑이 빠지잖아요. 아, 네네. 그러면서 결국은 관절이 빠지니까 얘가 근육을 못 잡더라고요. 오히려 그게 풀려보니까 힘이. 그렇죠. 왜냐면은 어쨌든 우리가 이 삼각근 같은 게 회전근개를 관장하는 근육들은 사실 어깨가 아니라 뒤에 능형근, 대원근, 그렇죠. 견갑골 쪽의 그렇죠, 근육인데 그렇죠. 얘가 근육이 잡혀 있는 상태에서 긴장이 가인 상태에서 얘를 통제를 하는 것과 얘를 다 올려서 관절이 빠져버리면 얘 힘이 다 풀리잖아요. 네. 그럼 그때부터 이제 삼각근도 힘이 풀린다는 그런 생각이 들어서 웬만하면은 근데 제가 이제 좋아하는 최봉섭 선수님도 다 그죠. 완전 제가 봤을 땐 다 안 피는 피시더라고요. 거예요. 딱딱 그 네. 잡히는 구간만 맞아요, 하시더라고요. 맞아요, 맞아요. 네, 그래서 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 열, 하나, 둘, 셋, 넷, 다섯. 집중력이 엄청 좋으신데. 운동 잘하시고 좋아하시는 분들 보면은 마지막 횟수까지 집중력이 딱 그러신 것 같아요. 눈빛이 딱 살아있는 게 네. 보여요. 근데 이게 그게 안 좋으신 분들은 딱 마지막쯤 되면 눈이 풀려 있어요. 눈을 감거나 눈이 풀더라고요. 마약 하시는 것처럼 눈이 약간 풀리면서 이거 실수 하나, 셋, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 열, 하나, 둘, 셋, 넷, 다섯. 오케이. 오, 너무 잘 되는데 그쵸? 떠올리나요? 네. 제가 사실 이제 그 케미컬 선수분이랑 운동한 거는 처음이에요. 두 번째고 아 진짜요? 재훈 씨랑 박재훈 아이돌로 아, 재훈 씨랑 하체 운동 한번 거의 그거는 같이 한 게 아니라 약간 그렇죠. 학살 느낌으로 그렇죠. 당했도 그냥 네. 그거 말고는 광주처럼 거의 학살 운동을 전두환 그거 발음이 괜찮은 것 같아요. 전두환이 학살을 시키듯이 거의 그렇게 하신 거잖아요. 네, 그렇죠? 그래서- 저처럼 이렇게 같이 네. 민주주의를 이런 게 아니라 그래서 오늘 이렇게 사실상 운동 같이 하는 건 처음이에요. 아 네. 그렇구나. 오늘 너무 운동 잘 되고 아, 재밌네요. 네. 저도 그래서 오늘은 또 제가 저희 쪽을 모셔서 하시는 거니까 저는 숄더 프레스 할 때 이 발의 지지가 안 되면 힘이 딸릴 때 이 무게가 그냥 털썩 주저앉잖아요. 근데 혹시 벤치 프레스 할 때 발 약간 네. 앞으로 해서 밀잖아요. 네. 그 느낌으로 하면 내려갈 때 얘가 굉장히 잘 잡히거든요. 근데 내려갈 때 얘가 아무런 힘 없이 그냥 하면 그냥 이걸 척추가 받아버리니까
숄더가 받지를 못하더라고요. 근데 내려갈 때 그래서 발을 이렇게 정중앙에 두기보다는 앞으로 내민 상태에서 내려갈 때 얘로 밀어버리는 거죠. 그러면 등이 밀리면서 안정적으로 딱 잡히더라고요. 네. 클라이맥 프레스도 이렇게 하면 훨씬 더 네네, 맞아요. 네. 다섯, 여덟, 일곱, 여덟, 아홉, 열, 열. 머리가 머리 저는 원래 이 머리 365일 이 머리시구나. 네, 항상 삭발. 진심 혹시 운동에 진심이신 분들은 그냥 다 밀고 다니더라고요. 네, 머리 저는 스타일 신경 헤어스타일 이게 신경 없으니까 기르면 네. 안 되더라고요. 운동이 운동이요. 진짜 안 돼요. 네. 그래서 집에 강아지 깎는 네. 바리깡으로 그냥 밀어버리세요. 네, 항상 부상이 있고셔가지고 항상 밀어요. 이게 편해요. 네. 그리고 제가 이번에 김사원 선생님한테 한번 네. 뵙고 왔는데 머리를 밀면은 스킨이 얇아진다 그러더라고요. 진짜 되게 진지하게 말씀하시더라고요. 진짜요? 농담이 아니라 그래서 농담인 줄 알고 무섭거니까 네. 진지한데 진짜요? 개그신 건지 뭔지 모르겠더라고요. 잡고 하나, 둘, 셋. 하나, 둘, 굿, 셋, 넷, 안 걸리니까. 다섯, 여섯, 일곱, 여덟, 올라갈 때 지그시 아홉, 열, 하나, 둘, 여기, 셋, 천천히 집중. 오케이. 확실히 하체 힘 딱 주고 가니까 잘 봤네요. 한 세트만 더. 그럼 다음 대회는 내년에 생각하고 계시는 거죠? 지금 사실은 약간 92까지 지금 몇 킬로? 지금 딱 90점인데 제가 이것도 하나 여쭤보려고. 저는 그러니까 오늘 몇 년? 23년이죠. 네. 22년도에 이제 작년에 대회 나갔을 때 그 전년도 21년도 1년을 쉬었거든요. 네. 그리고 나서 22년도에 대회를 나갔을 때 시합 몸무게가 1년 반 전에 시합 몸무게가 74였거든요. 근데 1년 반 있다가 이제 작년에 대회 나가는데 시합 몸무게가 제가 키가 173에 80.3으로 거의 7kg가 늘은 거예요. 그래서 이게 확실히 못 키니까 진짜 다르구나라는 걸 느꼈는데, 그래서 이번에도 이제 이번 연도에 대회를 작년에 9월에 나갔으니까 이번에 시합을 또 나갈까 하다가 이제 이번 연도까지 못 키고 내년에 이제 하려고 지금 목표 체중은 일단 100 초반인데 92까지 올렸다가 좀 다이어트가 돼가면서 지금 이제 90.2로 빠졌거든요. 그러니까 지금 스킨 네, 근데 이제 제가 궁금한 건 내추럴도 어떤 분들은 벌크를 하시는 것 같은데 제가 알기로는 이제 청춘님은 늘 거의 같은 다이어트 수준 쪽으로 쭉 가시다가 벌크를 안 하시는 걸로 알고 있는데 이제 그 이유가 혹시 제가 있으신지. 한번 운동 하시고 네네. 운동을 너무 모르시는 것 같아서 하고 하나